వెల్కమ్ టు సఖీ న్యూస్. మార్కాపురం పట్టణంలో సామాజిక సాధికార బస్సు యాత్ర కార్యక్రమం ఈ రోజు ఘనంగా నిర్వహించారు. బస్సు యాత్రలో భాగంగా బహిరంగ సభ నిర్వహించారు. వేలాది మంది జనాలుగా హాజరయ్యారు. ఈ బస్సు యాత్రలో రీజనల్ కోఆర్డినేటర్ శ్రీ విజయసాయిరెడ్డి, ఎక్స్ మినిస్టర్ బాలినేని శ్రీనివాస్ రెడ్డి, మంత్రి మెరుగు నాగార్జున, మినిస్టర్ ఆదిమూల సురేష్, ఎమ్మెల్యే నాగార్జున రెడ్డిలు హాజరయ్యారు. వై నాట్ 175 ఎందుకు గెలుచుకోలేము అని అన్నారు. ప్రజలందరికీ న్యాయం చేసింది ఒక్క జగన్మోహన్ రెడ్డి గారు మాత్రమే అని అన్నారు. ఈ బస్సు యాత్ర కార్యక్రమం